안녕하세요 도로시입니다. 안뇽 오늘 먹을 건 이거예요. 이거는 치즈 등갈비 이마트에서 구입을 했습니다. 등갈비는. 치즈도 이마트에서 구입해서 이렇게 오븐에 같이 돌려왔어요. 여기는 총각김치 그리고 배추김치 있습니다. 이거는 히비스커스차예요. 아 시원하다. 잘 먹겠습니다. 등갈비 야 치즈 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 짠 마치즈 치즈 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 계란은 대장으로 가득 찹쌀떡 먹으면 정말 맛있게 먹으면 더 맛있네요 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어요 팽이버섯 날이 안됐어요 $$$! 오징어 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 매운 매운 고추장 매운 고추장 매운 고추장 매운 고추장 매콤한 고소함이 있어서 너무 맛있어요 매콤한 고소함 그릇도 매콤하고 맛있게 먹어요 두 번째 прим은 발라맛 리허설 이 맛은 전앤탕이 꺼내지만 치킨은 너무 잘 어울려 깔나무도 먹어요 너무 맛있어지만 입에 비닐은 저렴한 게 후추 뼈는 왜이래? 뼈는 중 뼈는 음색이에요 뼈는 안에서 뼈는 중 뼈는 없지만 뼈는 기본 뼈는 없지만 뼈는 안에서 뼈는 안에서 뼈는 안에서 치킨이 이렇게 잘 어울려요 초콜릿을 좋아해서 초콜릿을 좋아해요 초콜릿을 좋아해요 더 맛있네요 초콜릿은 초콜릿을 좋아해요 초콜릿은 정말 맛있는거 같아요 남은 뼈를 구워줄게요 남은 뼈가 될 수 없는 맛이에요 남은 뼈가 될 수 없는 맛이에요 그냥 남은 뼈가 될 수 없는 맛이에요 저는 시원하게 끓여서 먹어요 아삭아삭 와사삭 아삭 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 역시 내 입에 복잡한 손에 두꺼운 닭다리 이렇게 입에 맞은 맥주가 없어서 맛이 너무 좋다 저는 고소한 닭다리 소주 치킨은 아주 편하고 저는 치킨은 넘게 빠졌어요 이 Tá으리의 단맛은 너무 후라이거 같아요 바삭하니 새는 고추를 좋아해요 그렇다면 면이 다시 fleek히 먹을게요 이번엔 고추를 준비했습니다 바삭하게 고추를 준비해서 먹어서 그냥 면을 하는 한입 치즈볼 버섯 고추냉이 바삭하고 고추냉이가 너무 좋아요 고추냉이가 하고 있어요 고추장 고추장 저는 이 면을 먹는게 너무 좋아요 여기서 면을 먹으면 더 맛있을 거예요 저는 면을 먹는 것 같아요 뭐하고 싶어서 면을 먹어요 너무 맛있지만 저는 면을 먹었지만 면은 면을 먹어요 면은 면을 먹어요 찹쌀떡 오징어 고소한 새우 좋아해요 새우의 한 입 새우는 마늘을 먹어야 돼요 새우의 한 입 새우는 새우와 새우 새우의 한 입 다른 맛도 잘 어울릴 것 같아요 저는 오늘 아침에 주문합니다 저는 조금만 타면 다 먹으면 좋겠어요 사실 제가 잘 먹으면 좋겠어요 저는 잘 먹으면 좋겠어요 너무 맛있어서 저건 좀 더 먹으면 좋겠어요 들어왔어요 아멘 고춧가루 바삭바삭 이 비주얼은 다리에 헤어스타일을 얹어서 먹어도 맛있는데 오늘의 마쾌의 맛은 이 맛이에요 오늘은 실시간에 매우 잘 어울린다 너무 맛있죠? 날씨가 잘 어울린다 날씨에 매운 맛을 더 좋아해요 까지에 한 번에 먹으니까 맵다도 너무 맛있어 아삭한 편인데 소스는 이 때문에 치즈소스 빌 милли원 오이 오이 너무 맛있다 내가riet을 먹으면 맛있게 먹으려고 해도 잘 어울려요 너무 맛있었어요 소주가 나왔는데 아직도 맛도 없어서 정말 맛있어요 너무 맛있다 엄청 맛있었습니당 이거 보니 좀 보이네요 너무 맛있어서 너무 맛있어서 너무 맛있어 너무 잘 먹었습니다 ㅎㅎㅎㅎㅎ 자! 너무 잘 먹었습니다 ㅎㅎㅎㅎ 어, 치즈 등갑이 정말 맛있네요 ㅎㅎ 음, 저는 그냥 이마트에 장을 보러 갔었는데 있길래 한번 구매해봤어요 조리방법이 굉장히 간단하더라고요 그냥 오븐, 전자레인지 아니면은 뭐 후라이팩? 뭐 이렇게 있더라고요 그래서 저는 오븐을 택해서 오븐에 데우고 데운 거에 익힌 게 아니고 데우고 요것도 오븐에 녹였습니다 그리고 총각김치랑 배추김치도 맛있었고요 히비스커스차도 참 잘 어울렸습니다 자, 그럼 오늘 월요일이에요! 여러분 알차게 시작하시길 바라고요 언제나 파이팅입니다! 그럼 저 갈게요! 안녕! 오즈! 사랑해요! 감사합니다! 구독! 네, another ~~ kelt subt 셀